처음 만난 사람과 이런 적 있으셨는지요? 민정은 붉어진 얼굴로 잠시 머뭇거리다 나지막이 속삭였습니다. 글쎄요. 저에게도 처음 있는 일이라. 민정의 얼굴에 떠오르는 붉은 기운은 섣불리 답할 수 없는 복잡한 심경을 드러내는 듯했습니다. 7년의 침묵을 깨고 찾아온 낯선 감정. 론다의 밤은 그저 한순간의 일탈이었을까요? 아니면 잊고 지냈던 삶의 뜨거운 불씨였을까요? 남편이 세상을 떠난 지 7년이 흘렀어요. 사람들은 세월이 약이라고 했지만 저에게는 그저 덧없이 흘러가는 시간일 뿐이었죠. 그이의 부재는 제 삶의 모든 감각을 앗아갔습니다. 맛있는 음식을 먹어도 그 맛을 느끼지 못했고 아름다운 풍경을 봐도 가슴이 설레지 않았죠. 제 안의 모든 것이 죽어버린 것만 같았어요. 특히 육체적인 감각은 더더욱 그랬습니다. 그이와의 마지막 밤 이후 제 몸은 마치 차가운 석고상처럼 굳어버렸죠. 밤마다 홀로 잠자리에 들면 옆자리에 느껴지는 싸늘한 빈자리가 저를 더욱 외롭게 만들었습니다. 누군가의 따뜻한 온기가 그리웠지만 그 일을 향한 미안함과 죄책감에 그런 생각조차 죄악처럼 느껴졌어요. 그러다 문득 이대로는 정말 죽어버릴 것 같다는 섬뜩한 생각이 들었죠. 이대로 늙어 죽기만을 기다리는 삶은 너무나도 비참했으니까요. 그래서 무작정 비행기 표를 끊었습니다. 목적지는 스페인 론다였어요. 그곳의 아찔한 절벽이 제 마음을 사로잡았죠. 마치 삶의 벼랑 끝에 서 있는 저의 모습과 같았다고나 할까요. 그곳에 가면 무언가 달라질지도 모른다는 막연한 기대감을 품고 저는 7년 만에 홀로 여행길에 올랐습니다. 주변의 걱정 어린 시선은 애써 무시했어요. 더 이상 남들의 시선에 갇혀 살고 싶지 않았으니까요. 이제는 오롯이 저 자신만을 위한 삶을 살고 싶었습니다. 론다의 뜨거운 햇살은 제 굳어버린 감각들을 조금씩 깨워주는 듯 했어요. 거리를 걷는 내내 낯선 사람들의 시선과 소음, 그리고 이국적인 풍경이 제 마음속 깊은 곳까지 파고들었죠. 7년 만에 처음으로 살아있다는 느낌을 받았습니다. 하지만 밤이 되자 다시금 외로움이 밀려왔어요. 낡은 호텔 바에 홀로 앉아 와인 한 잔을 주문했습니다. 잔잔하게 흐르는 스페인 음악을 들으며 와인을 홀짝이는데 문득 맞은편에 앉은 한 중년 남자에게 시선이 머물렀죠. 쉰을 훌쩍 넘긴 듯 보이는 남자였어요. 머리칼에는 희끗희끗한 흰머리가 섞여 있었지만 깊은 눈동자와 단단한 턱선이 묘하게 매력적이었습니다. 그의 눈빛은 저만큼이나 외로워 보였습니다. 어쩌면 우리는 서로에게서 동질의 외로움을 발견했는지도 모르죠. 그와 저는 서로를 의식하는 듯 계속해서 시선이 마주쳤습니다. 괜히 나쁘끄러워 저는 눈길을 피했지만 그에게서 느껴지는 묘한 분위기가 저를 자꾸만 끌어당겼죠. 이끌리듯 그의 눈을 다시 한번 마주했습니다. 그는 제게 아주 희미하게 웃어 보였죠. 그의 미소는 낯선 만남에 대한 경계심을 조금씩 허물어뜨렸습니다. 7년 동안 굳게 닫혔던 제 마음의 문이 그 남자의 미소 한 번에 흔들리는 것을 느꼈죠. 한 모금 또 한 모금 와인을 마시는데 그 남자가 자리에서 일어나 제 테이블로 다가왔습니다. 심장이 쿵 하고 떨어지는 것 같았어요. 긴장해서 저도 모르게 몸이 살짝 굳어졌습니다. 그는 제게 이 자리 혹시 비어 있나요? 하고 물었습니다. 저는 고개를 끄덕였죠. 그는 제 맞은편 의자에 앉아 자신을 준호라고 소개했습니다. 그의 목소리는 낮고 부드러웠어요. 마치 론다의 밤 공기처럼 차분하고 따뜻했죠. 저는 민정이라고 말했습니다.
그렇게 7년 만에 제 삶에 처음으로 낯선 남자가 들어왔습니다. 그리고 7년 동안 멈춰 있었던 제 심장이 다시 뛰기 시작했죠. 마치 잊고 지냈던 젊은 날의 열정이 다시금 피어오르는 듯한 그런 위험하면서도 달콤한 예감에 휩싸였습니다. 준호는 저를 보며 싱긋 웃었습니다. 그의 눈빛은 깊고 그 안에 담긴 외로움은 제게 묘한 동질감을 느끼게 했죠. 우리는 자연스럽게 대화를 시작했습니다. 그는 자신을 소개하며 이혼 후 홀로 여행을 다니고 있다고 했어요. 7년 전 이혼하고 혼자가 된 삶에 익숙해질 무렵 문득 낯선 곳으로 떠나고 싶어졌다는 그의 이야기는 제 마음속 깊은 곳을 건드렸습니다. 7년 전 그이와 사별하고 홀로 남겨진 저의 모습과 너무나도 닮아 있었거든요. 우리는 서로의 삶에 대해 솔직하게 이야기했습니다. 저는 7년 동안 누구에게도 털어놓지 못했던 그이와의 추억, 그리고 그이의 빈자리가 주는 외로움을 털어놓았죠. 사실 7년 동안 누구에게도 이런 이야기를 해본 적이 없어요. 왠지 그이에게 미안한 마음이 들어서요. 제 말에 준호는 따뜻한 눈빛으로 저를 바라보며 고개를 끄덕였습니다. 그는 제게 억지로 무언가를 묻거나 하지 않았어요. 그저 제 이야기를 조용히 들어주는 것만으로도 충분하다는 듯이 말이죠. 그의 배려 덕분에 저는 더욱 솔직해질 수 있었습니다. 그이와 함께했던 삶이 전부였던 저에게 그이 없는 삶은 마치 몸에 맞지 않는 옷을 입은 듯 어색하고 불편했거든요. 밤마다 홀로 잠자리에 들면 그의 채취가 아직도 남아있는 듯한 착각에 괴로워하기도 했고요. 하지만 준호와 함께하는 이 밤은 달랐습니다. 그의 존재는 7년의 공백을 채워주는 듯했죠. 준호도 제게 자신의 이야기를 들려주었습니다. 이혼 후 혼자 남은 집에서 느끼는 깊은 외로움에 대해 솔직하게 털어놓았죠. 7년 동안 혼자 지냈지만 아직도 익숙하지 않아요. 밥을 혼자 먹는 것도, 잠을 혼자 자는 것도요. 그래서 이렇게 무작정 떠나온 겁니다. 낯선 곳에 가면 괜찮을 줄 알았는데 외로운 건 마찬가지네요. 그의 목소리에는 깊은 쓸쓸함이 묻어 있었습니다. 그의 이야기는 제 이야기를 하는 것 같았어요. 그래서인지 우리는 서로에게 더 깊이 공감할 수 있었던 것 같아요. 우리는 서로에게 위로가 되었습니다. 서로의 상처를 어루만지듯 깊은 교감을 나누었죠. 와인 한 병을 비우고 또 한 병을 시켜 마셨습니다. 술 기운이 조금씩 오르자 대화는 더욱 노골적이고 솔직해졌어요. 우리는 젊은 시절의 열정, 그리고 육체적인 욕망에 대해 이야기했습니다. 결혼하고 아이를 낳고 삶에 치여 살다 보니 어느 순간부터는 부부로서의 관계가 희미해지더군요. 서로에게 그저 가족일 뿐이었죠. 그런데 가끔, 아주 가끔은 젊은 시절에 뜨거웠던 열정이 그리워지기도 합니다. 준호의 말에 저는 얼굴이 화끈거렸지만 동시에 그의 솔직함에 묘한 끌림을 느꼈습니다. 저 역시 그랬으니까요. 그이와 함께 했을 때도 어느 순간부터는 육체적인 교감이 거의 사라졌었거든요. 그저 의무감에 행하는 행위일 뿐이었죠. 제 침묵에 준호는 저를 재촉하지 않았습니다. 그저 제게 와인 잔을 건네며 환하게 웃어주었죠. 괜찮습니다. 어쩌면 우리 모두에게는 그런 솔직한 욕망이 숨겨져 있는지도 모르죠. 그의 말에 저는 용기를 얻었습니다. 7년 만에 처음으로 억눌려 있던 저의 욕망을 마주하게 된 순간이었어요. 더 이상 죄책감이나 미안함에 갇혀 살고 싶지 않았습니다. 이제는 오롯이 저 자신을 위한 삶을 살고 싶었죠.
준호의 눈빛은 저에게 해도 괜찮다고, 모든 것이 괜찮다고 속삭이는 것 같았어요. 그의 눈빛은 밤하늘처럼 깊고 그 안에 담긴 욕망은 저의 욕망과 똑같이 뜨거웠습니다. 시간은 어느새 자정을 훌쩍 넘겼습니다. 론다의 밤은 깊어지고 호텔 바에는 우리 둘만 남게 되었죠. 우리는 서로에게 이끌리듯 깊은 교감을 나누었습니다. 그이와 사별한 후 제가 다시 누군가에게 마음을 연다는 것은 상상조차 해보지 않았던 일이었어요. 하지만 준호와 함께하는 이 밤은 마치 운명처럼 느껴졌습니다. 7년의 세월 동안 굳게 닫혔던 제 마음의 문이 조금씩 열리고 있었죠. 낯선 곳에서 만난 낯선 남자에게 저는 어쩌면 깊은 사랑에 빠지고 있는지도 모르겠다는 그런 위험하면서도 달콤한 예감에 휩싸였습니다. 우리는 마지막 잔을 비우고 자리에서 일어났습니다. 론다의 차가운 밤 공기가 저를 감쌌지만 제 마음만은 뜨겁게 달아오르고 있었죠. 론다의 마지막 밤이었어요. 준호와 함께 호텔 바를 나오자 론다의 차가운 밤 공기가 저를 감쌌지만 제 몸은 술기운과 묘한 긴장감으로 뜨겁게 달아올랐죠. 호텔로 돌아가는 길, 우리는 말없이 나란히 걸었습니다. 가로등 불빛이 희미하게 비추는 길을 걸으며 저는 문득 이 순간이 끝나면 다시 홀로 남겨질 거라는 생각이 들었어요. 7년의 외로움, 그리고 다시 시작될 무채색의 삶. 그 생각에 가슴이 아릿해지면서 지금 이 순간이 더욱 소중하게 느껴졌습니다. 이대로 멈춰버렸으면 좋겠다는 그런 간절한 바람이 제 마음을 지배했죠. 골목을 돌아 호텔 입구가 눈에 들어왔을 때 준호는 걸음을 멈추고 저를 바라보았습니다. 그의 눈빛은 아까 바에서 보았던 따뜻한 눈빛과는 사뭇 달랐어요. 무언가를 갈망하는 듯한 뜨겁고도 깊은 눈빛이었죠. 저는 그의 눈을 똑바로 바라볼 수 없었습니다. 괜히 부끄러워 시선을 바닥으로 떨궜죠. 그때 준호가 조심스럽게 제 손을 잡았습니다. 그의 손은 따뜻하고 힘이 있었어요. 7년 동안 누구의 손도 잡아보지 않았던 제 손은 그의 손 안에서 어색하면서도 묘하게 편안함을 느꼈습니다. 심장이 쿵 하고 떨어지는 것 같았어요. 이래도 되나 하는 생각이 머릿속을 스쳐 지나갔지만 동시에 놓치고 싶지 않다는 강렬한 욕망이 피어올랐습니다. 민정님, 내일이면 다시 각자의 삶으로 돌아가야겠죠. 준호의 목소리는 낮고 부드러웠습니다. 그의 말에 저는 아무 대답도 할 수 없었어요. 그저 그의 따뜻한 손을 잡은 채로 가만히 서 있었죠. 준호는 제 손을 놓지 않고 천천히 이끌었습니다. 호텔로 들어가지 않고 호텔을 등지고 걷는 그의 발걸음을 저는 말없이 따랐습니다. 우리는 다시 론다의 밤거리를 거닐었습니다. 인적이 드문 골목길을 지나 론다의 야경이 한눈에 보이는 작은 공원에 다다랐습니다. 공원 벤치에 앉아 우리는 한동안 말없이 야경을 바라보았어요. 바람이 불어와 제 머리카락을 흩날렸습니다. 준호는 조심스럽게 제 어깨를 감싸 안았습니다. 그의 따뜻한 손길에 저도 모르게 그의 품에 기대었습니다. 그의 품은 낯설었지만 동시에 그 어떤 곳보다 안전하게 느껴졌습니다. 마치 오래전 잃어버렸던 안식처를 찾은 느낌이었달까요. 저는 그의 품에 안겨 가만히 눈을 감았습니다. 그의 채취는 그이와는 전혀 다른 낯설고 강한 향이었습니다. 7년 동안 잊고 지냈던 낯선 남자의 온기, 그 따뜻함에 저는 오랜만에 심장이 뛰는 것을 느꼈습니다. 쿵, 쿵, 쿵. 마치 잊고 지냈던 젊은 시절의 열정이 다시금 살아나는 것 같았어요.
저는 이제 더 이상 도망치고 싶지 않았습니다. 다시 홀로 남겨질 거라는 생각은 저를 용감하게 만들었죠. 이 밤이 지나면 다시 예전의 저로 돌아갈지도 모른다는 불안감에 저는 이 순간을 놓치고 싶지 않았습니다. 준호는 천천히 고개를 숙여 제 이마에 입을 맞췄습니다. 따뜻하고 부드러운 입술의 감촉이 제 이마를 스치자 온몸에 소름이 돋는 듯한 전율이 흘렀습니다. 이마에서 시작된 그의 입맞춤은 제 눈, 코, 그리고 입술로 천천히 내려왔습니다. 저는 눈을 감았습니다. 그의 입술이 제 입술에 닿는 순간 7년 동안 굳게 닫혀있던 제 마음의 문이 활짝 열리는 것을 느꼈습니다. 그와 저는 서로의 입술을 탐했습니다. 처음에는 조심스러웠지만 이내 우리는 서로에게 이끌리듯 더욱 격렬하게 입을 맞췄죠. 그의 입술은 거칠면서도 능숙하게 제 입술을 휘감았습니다. 숨이 가빠졌고 심장은 터질 듯이 뛰었습니다. 론다의 밤은 우리 둘만의 뜨거운 열기로 가득 찼습니다. 잊고 지냈던, 아니 잊었다고 믿었던 욕망이 활활 타오르기 시작했죠. 우리는 서로의 손을 잡고 벤치에서 일어났습니다. 저는 그의 손을 꼭 잡은 채로 아무 말도 하지 않고 그를 바라보았습니다. 그의 눈빛은 이미 저를 유혹하고 있었죠. 그는 제 손을 잡은 채로 다시 호텔로 향했습니다. 이번에는 뒤돌아보지 않고 망설이지도 않았습니다. 저는 그의 발걸음에 맞춰 나란히 걸었습니다. 호텔 입구에 들어서자 우리는 엘리베이터를 탔습니다. 닫히는 문 안에서 우리는 서로를 마주보며 가쁘게 숨을 쉬었습니다. 낯선 엘리베이터 안, 우리는 아무 말도 하지 않았지만 서로의 뜨거운 눈빛만으로도 충분히 통하고 있었죠. 그렇게 7년의 세월 동안 잠들어 있던 저의 욕망이 깨어나는 밤이었습니다. 준호의 방문이 열리고 우리는 서로를 마주보며 방 안으로 들어섰습니다. 창밖으로는 론다의 야경이 한눈에 들어왔죠. 불빛들이 밤하늘의 별처럼 반짝이고 있었어요. 방 안은 어두웠지만 야경의 불빛이 은은하게 스며들어 분위기를 더욱 묘하게 만들었습니다. 우리는 아무 말도 하지 않고 서로를 바라보았습니다. 제 심장은 아직도 진정되지 않은 채 거세게 뛰고 있었어요. 쿵, 쿵, 쿵. 마치 잃어버렸던 심장이 제자리를 찾은 것처럼 말이죠. 저는 그의 눈을 피하지 않았습니다. 오히려 그의 깊은 눈동자 속으로 더 깊이 빨려 들어가는 느낌이었죠. 그의 눈빛은 저를 유혹하고 동시에 저의 모든 것을 받아들여 줄 것만 같았습니다. 준호는 천천히 저에게 다가왔습니다. 한 걸음, 두 걸음. 그의 발걸음은 느릿했지만 그에게서 뿜어져 나오는 뜨거운 열기는 저를 압도했습니다. 그는 제 앞에 서서 조심스럽게 제 어깨에 손을 올렸습니다. 그의 손가락이 제 어깨를 스치는 순간 낯선 전율이 온몸을 타고 흘렀습니다. 7년 동안 굳게 닫혀있던 제 감각들이 깨어나는 느낌이었죠. 준호는 제게 다시 한번 입을 맞췄습니다. 이번에는 아까 골목에서와는 다른 더욱 깊고 뜨거운 입맞춤이었어요. 그의 입술은 제 입술을 거칠게 탐했고 그의 혀는 제 혀를 능숙하게 휘감았습니다. 저는 그의 입맞춤에 저도 모르게 눈을 감았습니다. 그이와 했던 입맞춤과는 또 다른 낯설지만 달콤한 쾌락이었죠. 입맞춤이 길어지자 우리는 서로에게서 멀어져 숨을 골랐습니다. 준호는 제 이마에 자신의 이마를 맞대고 숨 가쁘게 속삭였죠. 민정님, 괜찮겠어요? 그의 물음에 저는 아무 대답도 할 수 없었습니다. 그저 고개를 끄덕일 뿐이었죠. 그의 눈빛, 그의 목소리, 그의 뜨거운 숨결.
모든 것이 저에게 괜찮다고, 이제는 괜찮다고 속삭이는 것 같았으니까요. 준호는 제 대답에 안심한 듯 다시 저에게 입을 맞추며 제 옷의 단추를 하나둘씩 풀기 시작했습니다. 그의 손길은 능숙했지만 동시에 조심스러웠습니다. 마치 제가 깨져버릴까봐 두려워하는 것 같았죠. 저는 그의 손길에 제 몸을 맡겼습니다. 옷이 벗겨지면서 7년 동안 굳게 봉인해 두었던 제 몸이 드러났습니다. 거울 속에 비친 저의 몸은 젊은 시절의 탄탄함은 사라지고 세월의 흔적이 고스란히 남아 있었죠. 주름지고 축 늘어진 피부. 저는 부끄러워 준호에게서 시선을 피했습니다. 하지만 준호는 제 몸의 모든 것을 사랑스러운 눈빛으로 바라보며 제 어깨에 입을 맞추었습니다. 아름답습니다, 민정님. 그의 말에 저는 얼굴이 빨개졌지만 동시에 묘한 자신감이 생겼습니다. 그는 제 부끄러움을 모두 이해하고 감싸 안아주는 것 같았어요. 저도 용기를 내어 그의 옷을 벗기기 시작했습니다. 그의 몸도 세월의 흔적이 남아 있었지만 젊은 사람 못지않게 단단하고 섹시했습니다. 우리는 서로의 몸을 마주 보았습니다. 수줍음과 낯설음도 잠시 우리는 서로의 몸을 탐하기 시작했죠. 침대에 누워 준호는 제 몸의 구석구석을 부드럽게 쓰다듬었습니다. 그의 손길이 닿는 곳마다 마치 오랜 시간 잠들어 있던 세포들이 깨어나는 듯한 전율이 흘렀습니다. 그의 입술은 제 목덜미를 시작으로 제 가슴을 그리고 제 배를 타고 천천히 내려갔습니다. 저는 그의 부드러우면서도 능숙한 손길에 몸을 떨었습니다. 7년 동안 잊고 지냈던, 아니 잊었다고 믿었던 쾌락이 밀려왔습니다. 준호는 제게 속삭였습니다. 괜찮아요. 다 좋아요. 그의 속삭임은 제 마음을 안정시켜 주었고, 저는 모든 것을 내려놓고 오롯이 이 순간에 집중할 수 있었습니다. 우리는 서로의 몸을 탐하며 서로의 외로움을 채워주었습니다. 그이와 함께했을 때와는 다른 새로운 종류의 뜨거움이었죠. 거친 숨소리와 함께 두 사람의 몸은 하나가 되었습니다. 저는 그의 품에 안겨 잊고 지냈던 깊은 쾌락에 젖어들었죠. 그의 움직임은 부드러우면서도 강렬했습니다. 저는 그의 박자에 맞춰 몸을 맡겼습니다. 론다의 밤은 우리 둘만의 뜨거운 열기로 가득 찼습니다. 서로의 몸을 탐하며 우리는 외로움의 껍질을 벗어 던졌습니다. 이 밤 우리는 더 이상 외로운 두 사람이 아니었죠. 우리는 서로에게 오롯이 집중하며 젊은 시절에도 느껴보지 못했던 깊은 쾌락을 만끽했습니다. 7년 동안 멈춰 있었던 제 시간이 다시 흐르기 시작하는 순간이었어요. 이 밤은 저에게 새로운 시작을 알려주는 불꽃과도 같았습니다. 고요한 아침 햇살이 창문을 통해 방 안으로 스며들었습니다. 저는 준호의 품에 안겨 있었죠. 낯선 베개, 낯선 채취, 그리고 낯선 남자. 하지만 저는 그 어느 때보다 편안했습니다. 밤새도록 서로의 몸을 탐하던 뜨거움은 사라지고 잔잔한 평화만이 감돌고 있었죠. 그의 규칙적인 숨소리를 들으며 저는 어젯밤의 기억을 되짚어 보았습니다. 7년의 세월 동안 잊고 지냈던 제 안의 열정이 마치 거짓말처럼 되살아났던 밤이었죠. 저는 그의 품에서 슬며시 고개를 들었습니다. 준호는 아직도 깊은 잠에 빠져 있었어요. 편안해 보이는 그의 얼굴을 가만히 들여다보았죠. 밤새도록 뜨거웠던 열기 때문인지 그의 이마에는 땀방울이 송골송골 맺혀 있었습니다. 저는 조심스럽게 그의 품에서 빠져나와 창가로 다가갔습니다. 창문 밖으로 보이는 론다의 풍경은 어젯밤과는 또 다른 느낌이었죠.
어둠 속에서 빛을 발하던 야경은 사라지고 햇살 아래 평화로운 모습의 도시가 펼쳐져 있었습니다. 이 평화로움이 마치 어젯밤의 뜨거움을 위로해 주는 것 같았어요. 저는 멍하니 풍경을 바라보며 앞으로의 시간을 생각했습니다. 이 여행이 끝나면 다시 일상으로 돌아가야 한다는 사실을 알았지만 마음 한구석에는 왠지 모를 기대감 같은 것이 자리 잡고 있었죠. 어쩌면 어젯밤은 저에게 새로운 시작을 알려주는 불꽃이었을지도 모른다는 생각. 그 생각에 제 입가에는 희미한 미소가 걸렸습니다. 그때 준호가 잠에서 깨어났습니다. 그는 잠이 덜 깬 목소리로 제 이름을 불렀어요. 민정님. 그의 목소리에 저는 뒤돌아보았습니다. 그는 저를 보며 부드럽게 웃었습니다. 그의 눈빛은 아침 햇살처럼 따뜻하고 다정했죠. 좋은 아침입니다. 그는 침대에서 일어나 저에게 다가왔습니다. 그는 제 어깨를 감싸 안으며 다시 한번 창밖의 풍경을 함께 바라보았어요. 어젯밤 꿈을 꾼 것 같아요. 그의 말에 저는 미소 지었습니다. 저 역시 꿈을 꾼 것만 같았으니까요. 어젯밤의 일들은 제게 현실 같으면서도 동시에 비현실적인 꿈처럼 느껴졌습니다. 7년의 세월 동안 잊고 지냈던 제 자신을 다시 찾은 기분이었거든요. 아침 식사를 하면서 우리는 서로에게 작별을 고해야 한다는 사실을 알았지만 쉽게 입을 열지 못했습니다. 어색하면서도 따뜻한 침묵이 우리를 감쌌죠. 준호는 샌드위치를 먹다가 문득 저를 바라보며 말했습니다. 민정님, 저 서울로 돌아가도 우리 계속 연락해요. 그의 말에 저는 가슴이 뭉클해졌습니다. 저 역시 그와 계속 관계를 이어가고 싶었거든요. 하지만 혹시라도 그가 저에게 부담을 느낄까봐 먼저 말을 꺼내지 못하고 있었죠. 그의 용기 있는 한마디에 저는 용기를 얻었습니다. 네, 좋아요. 우리 계속 연락해요. 제 말에 준호는 환하게 웃었습니다. 그의 미소는 론다의 아침 햇살보다도 더 눈부셨죠. 공항으로 가는 길, 우리는 렌터카 안에서 많은 이야기를 나누었습니다. 7년의 세월 동안 텅 비어 있었던 제 마음을 준호가 조금씩 채워주는 것 같았어요. 그는 제게 여행하는 동안 찍었던 사진들을 보여주며 이런저런 이야기를 해주었습니다. 저도 제 이야기를 했죠. 7년 동안의 제 삶은 그의 부재로 인해 멈춰 있었지만 준호를 만나고 나서야 다시금 흐르기 시작한 것 같았어요. 공항에 도착해서 우리는 서로 다른 항공편을 타야 했기에 헤어져야 했습니다. 주속을 밟기 전 준호는 제게 다가와서 제 손에 무언가를 쥐어 주었습니다. 그의 연락처가 적힌 작은 쪽지였죠. 서울에서 다시 만나요, 민정님. 그의 마지막 인사에 저는 눈물이 핑 돌았습니다. 7년 만에 찾아온 낯선 설렘, 그리고 뜨거운 열정. 그 모든 것이 이 작은 쪽지 한 장에 담겨 있는 것 같았어요. 저는 준호와 마지막 작별 인사를 나누고 출국장 안으로 들어갔습니다. 뒤를 돌아보니 준호는 아직도 그 자리에 서서 저를 향해 손을 흔들고 있었죠. 저는 그에게 다시 한번 미소 지으며 손을 흔들었습니다. 그리고는 뒤를 돌아 걸어갔습니다. 하지만 제 마음만은 아직도 준호에게서 벗어나지 못하고 있었어요. 7년의 세월 동안 비어있던 마음 한구석에 준호라는 남자가 자리를 잡았다는 사실을 저는 인정해야만 했죠. 론다의 마지막 밤, 우리는 서로의 외로움을 채워주었지만 이제는 서로의 삶에 새로운 의미가 될지도 모른다는 기대감에 부풀었습니다. 한국으로 돌아온 지 벌써 일주일이 지났어요. 스페인의 뜨거운 햇살,
론다의 차가운 밤 공기, 그리고 준호의 뜨거운 온기. 그 모든 것이 꿈만 같았지만 제 손에 쥐어진 작은 쪽지 한 장은 그 모든 것이 현실이었음을 증명해주고 있었죠. 쪽지에는 준호의 연락처가 적혀 있었습니다. 7년 동안 텅 비어 있었던 제 마음 한구석에 준호라는 남자가 자리를 잡았다는 사실을 저는 인정해야만 했어요. 그이의 그림자에서 벗어나지 못하고 무채색의 삶을 살았던 지난날과는 다르게 이제 제 삶은 다시금 색을 찾아가는 느낌이었죠. 파란 하늘, 초록빛 나무, 그리고 붉은 꽃들이 다시 눈에 들어오기 시작했거든요. 저는 쪽지를 들고 수도 없이 고민했습니다. 전화를 걸어볼까? 아니면 문자를 보낼까? 혹시라도 준호가 저와의 만남을 하룻밤의 꿈처럼 여기고 있을까봐 두려웠어요. 아니, 어쩌면 그가 저를 부담스러워할 수도 있다는 생각에 망설이기도 했죠. 60대 초반의 제가 7년 만에 찾아온 낯선 설렘 앞에서 이토록 용기 없는 사람이 될 줄은 몰랐습니다. 그이와 연애하던 시절, 패기 넘치고 당찼던 저의 모습은 온데간데 없었죠. 하지만 이대로 포기하기에는 제 마음이 너무나도 뜨거웠어요. 론다에서 느꼈던 그 뜨거움이 아직도 제 심장 속에서 활활 타오르고 있었거든요. 이 불꽃을 그냥 꺼뜨리고 싶지 않았습니다. 고민 끝에 저는 제 자신을 위해 용기를 내기로 했습니다. 그동안 그 일을 위해, 아이들을 위해, 그리고 남편의 아내로서의 삶을 위해 살았다면, 이제는 오롯이 저 자신을 위한 삶을 살아가기로 마음먹었죠. 7년의 세월 동안 잊고 지냈던 저의 욕망과 설렘을 다시 찾아준 준호에게 저는 고마운 마음을 전하고 싶었습니다. 그리고 다시 한번 그를 만나고 싶었죠. 새로운 설렘과 기대감에 제 심장은 다시금 거세게 뛰기 시작했습니다. 이 설렘이 혹시라도 사라질까봐 저는 더 이상 망설이지 않기로 했습니다. 론다에서 그랬던 것처럼 이 순간의 감정에 충실하기로 했죠. 그날 밤 저는 침대에 누워 준호의 연락처가 적힌 쪽지를 다시 한번 꺼내보았습니다. 그의 이름 옆에는 전화번호가 적혀 있었죠. 손가락으로 그의 이름을 더듬어 보았습니다. 준호. 그 이름 석자가 제 마음속에 깊이 새겨져 있는 것 같았어요. 저는 핸드폰을 들어 조심스럽게 그의 전화번호를 입력했습니다. 그리고는 한참을 망설였죠. 무슨 말을 해야 할까? 잘 지내세요? 아니면 한국에 잘 돌아왔어요? 너무 식상한 것 같았어요. 보고 싶어요. 이 한마디가 너무나도 하고 싶었지만 혹시라도 그가 부담스러워할까봐 차마 보내지 못하고 핸드폰을 내려놓았습니다. 그러다가 다시 핸드폰을 들었습니다. 7년 동안 멈춰 있었던 제 삶, 이제는 다시 시작해야 한다는 강렬한 욕망이 저를 움직였습니다. 저는 깊게 숨을 들이쉬고 망설이지 않고 메시지를 보냈습니다. 안녕하세요, 준호 씨. 민정이에요. 한국에 잘 도착했습니다. 서울에서 다시 만날 수 있을까요? 메시지를 보낸 후 저는 심장이 터질 것만 같았어요. 그에게서 답장이 올까 아니면 그냥 무시당할까. 모든 것이 궁금하고 불안했지만 동시에 기대감에 부풀어 올랐죠. 몇 분이 흘렀을까 띠링하는 알림음과 함께 준호에게서 답장이 왔습니다. 저는 떨리는 손으로 메시지를 확인했습니다. 민정님, 저도 잘 도착했습니다. 론다에서의 시간이 너무나도 그리웠습니다. 서울에서 꼭 다시 만나요. 그의 메시지를 확인하자 제 눈에서는 어느새 눈물이 흘러내렸습니다. 슬픔의 눈물이 아니었어요. 희망과 설렘, 그리고 행복의 눈물이었죠.
저는 창밖으로 보이는 서울의 야경을 바라보며 미소 지었습니다. 7년의 세월 동안 텅 비어 있었던 제 마음 속에 준호라는 남자가 자리를 잡았다는 사실을 저는 다시 한번 깨달았죠. 이제 저는 남편의 그림자를 벗어나 저 자신만의 삶을 살아갈 준비가 되었습니다. 7년 동안의 기다림, 그리고 론다에서의 뜨거웠던 하룻밤. 이 모든 것이 새로운 시작을 위한 밑거름이었다는 것을 저는 알 수 있었죠. 서울의 밤은 론다의 밤처럼 아름다웠고 제 마음은 그 어느 때보다도 뜨겁게 달아오르고 있었습니다. 저는 다시 한번 준호에게 짧은 메시지를 보냈습니다. 네, 보고 싶어요. 그리고 저는 창밖의 야경을 바라보며 미소 지었습니다. 제 삶의 새로운 장이 시작되는 순간이었죠. 시청해주셔서 감사합니다. 구독과 좋아요를 눌러주시면 더 재밌는 이야기로 찾아뵐 수 있는 힘이 됩니다. 오늘 하루도 행복하세요. 감사합니다.